뜨거운 태양, 줄줄 흐르는 땀, 약하고 시끄러운 바람은 이제 그만. 여름 필수 아이템, 로즌 휴대용 선풍기. 완전 시원한 바람, 괴물급 풍량, 소음도 역대급 조용한 완전 찐. 머리가 105도 접히는 에라. 탁상용으로 착. 목에 걸면 넥풍기. 무게도 엄청 가벼워. 디자인도 엄청 깔끔해. 100단 미세 조절, 25단 점프업. 지금 할인 중이니 서둘러야겠지?